స్వామి, ఏమి తమరు శున్నరేమిటి? చిక్మంగళూరు ఎలక్షన్ లో రాజకీయ నాయకుడు ఇష్టం వచ్చినట్టు ఎన్నికల వాగ్దానాలు చేసేస్తుంటే పాపం ఒక చీమ కుట్టనా మాననా అని సందేహిస్తోంది. కుట్టేయమని ఆర్డర్ ఇచ్చేశాం. అవును, మరి శివుడాజ్ఞ లేనిదే చీమైనా కుట్టదంటారు కదా. హ? ఒరే ఒరే ఒరే, మళ్ళీ వచ్చాడు వీడు. ఎవరు భక్తులా? కాదు స్వామి, ప్రేమ పక్షులు. మన గుడి మీద బొమ్మలు చూపించడానికి ఆడపిల్లలను వెంటేసుకొస్తూ ఉంటాడు. తీసుకురాని తీసుకురాని. అబ్బా ఊరుకోండి, అవతల దేవుడు. దేవుడా దెయ్యమా? అపచారం అపచారం రా. తొందరపడకు సాంబయ్య, దేవుణ్ణి నేను, దెయ్యానివి నువ్వు. తప్పు, దేవుణ్ణి అలా అనకూడదు. చెంపలేసుకో. చెంపలేసుకోనా నీ చెంప మీద వెచ్చగా? శివ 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 శివ. శివ శివ అనడానికి ఇంకా టైం ఉందయ్యా సాంబయ్య. రా, నేను చెప్తాను.